Teliamura Gamaibari hukbar tang bedekni mui kwthwng kaham khe tonijaknai store eba cold storage machine hamyani bagwino 2018 bisini swkangno machine hamya wngwi thangkha. O cold storage o Teliamurani joto aluk kainairok borokni alukno kaham kwrwng khe tonio. Aro tongmani aluk baino bisi rwgwi kwbangma hatio aluk tikhlaijagwi tongo. Aluk kainai hukbar rokno kaham wngjana kiriwino a jorani hapang eba yaksi bodolni jorao a cold storage no mwthagwi rwkha Communist Party rok. Phiyaba tabukni haste hapang hasteni hukbarni hamkraini bagwi samung khlai tongo. 2018 bisio hasteo BJP hapang phaimani yagulo alu kanairokni kokno uansugwino a cold storage no haino hai chengsai rwkha Teliamurani MLA jwk Kalyani Saha Roy. Hukbar tang bedekni bwkhaktwi rangni chubachu khlaijakha. Tabuk Teliamura bwkhasteni hukbar tang bedekni supervisor Doctor Subroto Royni naikolmungni bisingtwino Gamaibarini cold storage no sajukjagwi tongo. Aboni yagulo bo teibo sakha, hukbar tang bedekni BLW center bai kwrwngwi aluk kainairok borokni alukno center o tubui toni mano. Aluk kainairok 6 month ni pore quintal o 160 khlai tei baliya khlainairok quintal o 190 rang rwnani bagwi dor thepajakha. আচ্ছা, 2018-র আগে এটা বন্ধ হয়ে আসলো গা, যান্ত্রিক গোলযোগের কারণে। আমাদের যে হিমঘরটা আছে, যেটার মধ্যে আলু রাখা হইতো, 2018 সালের আগে এটা বন্ধ হয়েছিল। তো ইদানিং এটারে অনেক, মানে, কারিগরি যে যান্ত্রিক ত্রুটিগুলো সারাইয়া আবার নতুন করে শুরু হয়েছে। এখন এই বছর থেকে আলু রাখতে পারবো চাষিরা। চাষিরা যদি রাখে, কুইন্টাল প্রতি 160 টাকা তাদের দিতে হইব 6 মাসের লেগে। আর যদি ট্রেডার থাকে কেউ, 190 টাকা তাদের দিতে হইব কুইন্টাল প্রতি। তো এবার আবার এটা চালু আছে, এখানে নিযুক্ত আছে, জুনিয়র ইঞ্জিনিয়ার আছে, টোটাল ব্যাপারটা তারা দেখভাল করে। এখানে গেলে তারা পাইবো। আর আমাদের অফিস সেক্টর, মানে, বিএলডব্লিউ যারা আছে, তার মাধ্যমে একটা টোকেন নিয়ে এখানে আলুটা রাখতে হবে। স্যার, কি মনে করতেছেন, দীর্ঘদিন তো বন্ধ আছিল, তো এখন পুনরায় এটা আবার চালু হওয়াতে হিমঘরটা, মানে, যারা চাষিরা আছে, তাদের কিরকম সুবিধা হইতে পারে পুনরায়? নিশ্চিত হবে, এটা তো অনেকটাই সুবিধা। কারণ আমি যে এখন আলুটা আমি এখন যদি আমি বিক্রি করি, সিজনে একটা মাল বিক্রি করলে হয়তো অনেক কম দামে বিক্রি করতে হবে। তো আমি যদি 6 মাস পরে আলুটা বা অফ সিজনে বিক্রি করি, আমি কিছুদিন রেখে দিতে পারি, তাহলে আলু আমি তো অনেক লাভবান হবো না? যে কোনো চাষি এখানে লাভবান হবে। লাভের ব্যাপারটাই আমাদের মূল। চাষিরা লাভবান হোক, সেটা আমরা চাই। অন্তত তেলিয়ামুড়া কৃষি সাব ডিভিশনের এসএ হিসেবে আমি এটাই চাই যে আমার চাষিরা যেন লাভবান হয়। আর তার জন্য আমাদের যে এমএলএ ম্যাডাম, উনিও কিন্তু ইনিশিয়েটিভ নিয়েছিলেন। আমি জয়েন করার পরেই উনি বলেছিলেন যে এটা কিন্তু ঠিক করতে হবে। তো উনি নিজেও বলেছেন মন্ত্রীকে, এবং এটা আলটিমেটলি ঠিক আছে, এখন আলু রাখা শুরু হয়েছে। Thank you, sir. Teliamura Gamaibarini hukbar tang bedekni cold storage no haino hai chenghajakmani yagulo amchaini lukurok teisa hamari wngnai. Bureau Report, Kokkhorang.